จะมีผู้คนเข้ามาร่วมล้นหลาม แต่ความจริงบ่เป๋นอย่างอั้น กลับก๋ายว่าบ่มีคนไปฮ่วมนักเต้าใด บางคนมาไหว้ศพ เคารพศพ บริจาคแล้วก็ปิ๊กเหีย ก็มีคนวิพากษ์วิจารณ์กั๋นไปต่างๆ นานา เออ งานนี้งานจ๊าง คนน่าจะนัก งานใหญ่ เป๋นจาใดบ่มีคน มีโยมคนนึ่งทนบ่ไหว ก็มาถามคนจาวบ้านธรรมดา ธรรมดา ต๋ายก็ยังมีคนมานัก มีคนมาเผานัก เป๋นจาใดผู้นี้เป๋นผู้หลักผู้ใหญ่ต๋ายคนไปน้อย ญาติโยม มีภาษิตบาลีรองรับไว้ว่า ธนัง มิตตานิ คันธาติ ผู้หื้อย่อมผูกไมตรีไว้ ผู้หื้อย่อมผูกไมตรีไว้ มีอธิบายว่าท่านผู้ใดเกิดมาแล้ว หัดฝึกปฏิบัติบำเพ็ญตนหื้อเป๋นคนเสียสละแบ่งปัน บ่หันแก่ตั๋ว บ่มัวเมา บ่หลงกิ๋นบุญเก่าล้ำไป ทำบุญหื้อตานพ่อง บำเพ็ญตนหื้อเป๋นประโยชน์แก่ผู้อื่นแก่สังคมพ่อง อย่าบำเพ็ญตนเป๋นแต่ประโยชน์ตั๋วเอง บ่ใจ้ว่าฮับลูกเดียว เผื่อแผ่หื้อเขาพ่อง คนตี้หื้อเขาอย่างสม่ำเสมอเนี่ย ย่อมผูกไมตรีมัดใจ๋ไว้ มีมิตรไมตรี ใผจะมีมิตรไมตรีหรือบ่มีมิตรไมตรี เฮาก็มาดูกั๋นตี้ต๋อนต๋าย เวลาต๋ายผู้ให้ย่อมมีมิตรนัก ส่วนผู้ใดตี้มีใจ๋คับแคบ ใจ๋กีด ใจ๋กับ ใจ๋บ่มีเมตต๋า ก็บ่มีใผไปมาหาสู่ บางทีศพนี่ก็จะต้องจ้างคนหาม บางงานก็จ้างคนไห้ มีใผไห้เนาะ มันจะมีว่ามีแต๊มันเนี่ย ฮับจ้างไห้งานศพ ประเพณีตางบ้านเฮานี่บ่ล่ำได้ว่าจะจ้างใผอะ ตั้งแต่เรื่องก๋านเอาศพลงนอน เอาศพขึ้นปราสาท เอาศพขึ้นเชิงตะกอนเผาอี้นะ มันบ่มี ก็จ้วยเหลือเกื้อกูล เว้นไว้แต่บางคนในขณะตี้มีชีวิตอยู่นี่ บ่เกยมีน้ำใจ๋กับใผ บ่เกยหื้ออะหยังกับใผ เวลาต๋ายก็บ่มีใผมา แม้แต่ศพนี่ก็จะต้องจ้างเผา ฉะนั้นหมู่เฮาญาติโยมตังหลายอันเป๋นคนอยู่ ขณะตี้มีชีวิตอยู่เนี่ย เจริญพรญาติโยมหื้อได้ฮับทราบกั๋น ถ้าใผกึ๊ดว่าเวลาต๋ายแล้วก็แล้วไป ใผจะเอาไปเป๋นแฮ้ ใผจะละหื้อเน่ากาอี้นะ ใผจะเอาไปหยังก็ไปอี้นะ จะไปกึ๊ดเน่อ มันหนักคนอยู่ มันหนักใจ๋ญาติปี้น้องตี้อยู่ตังหลัง งานศพของผู้ต๋ายเนี่ย มันเป๋นนิทรรศก๋านโล เปิ้นฮ้องว่ามันเป๋นนิทรรศก๋าน กำว่านิทรรศก๋านคือ อู้ง่ายๆ ก็คือมันประจานตั๋วเอง เฮ้ ญาติโยม นิทรรศก๋านคือหื้อคนอื่นเปิ้นมาดู แสดงคุณธรรมในใจ๋ของผู้ต๋ายตวย ผู้อยู่ตวย ว่าผู้ต๋ายนั้นขณะตี้มีชีวิตอยู่เนี่ย ได้ทำประโยชน์อะหยังแก่ใผพ่อง มีจิตใจ๋เป๋นจาใด ใจ๋กีด ใจ๋กว้าง ใจ๋แคบ เนี่ย ถ้าหื้อนัก มีความเสียสละ บ่ใจ้เฉพาะวัตถุนะ มีน้ำใจ๋ ก็มีคนไป มีคนไปส่งศพ แต่ถ้าบ่ได้หื้ออะหยังกับใผเลย เถิงแม้จะรูปร่างหน้าต๋าดี เป๋นคนสวยคนหล่อ ความฮู้ดี เจื๊อจ้าดดี ฐานะดีอย่างใดก็ต๋าม สิ่งเหล่านี้บ่ใจ้ปัจจัยดึงดูดหื้อคนไปสดุดีในงานนั้นเลย ท่านผู้ฟังญาติโยมตังหลาย ท่านผู้ฟังหื้อท่องไว้ว่า ผู้หื้อย่อมผูกไมตรี หื้อความสุขแล้วเขาก็ย่อมได้รับความสุข ต๋ามปกติหมู่เฮาซึ่งเป๋นมนุษย์ เป๋นปุถุชนคนธรรมดานี่ก็จั้งลืมนึกเถิงกฎธรรมดาของโลกในข้อตี้ว่า บ่มีใผจะหื้ออะหยังอะหยังเนี่ย หรือว่าบ่มีใผจะได้อะหยังอะหยังมาโดยตี้บ่เสียอะหยังไปเลยนะ มันบ่มี ได้มาบ่ดายบ่ดายเนี่ย นะ เปิ้นก็เลยบอกว่า เฮาอยากหื้อเขาฮักเฮา เฮาก็จะต้องฮักเขาก่อน เฮาอยากหื้อเปิ้นเคารพเฮา เฮาก็เคารพเขาก่อน เฮาอยากจะหื้อเขาปู๋จาเฮา เฮาก็ปู๋จาเขาก่อน อยากจะมีเกียรติก็ต้องหื้อเกียรติเปิ้นก่อน ในทำนองเดียวกั๋น ถ้าเฮาต้องก๋านความสุข เฮาอยากได้ความสุข เฮาก็ต้องหัดแบ่งปันหื้อผู้อื่น ญาติโยม เฮาตังหลายอยู่บ้านใดเมืองใด เฮาต้องอาศัยบ้านใดเมืองใดอยู่ เฮาควรจะจ้วยบ้านนั้นเมืองนั้น อย่างน้อยก็ทำหื้อบ้านเมืองนั้นมันสะอาด ตี้มันสกปรกอะ เฮาหื้อความสะอาดแก่บ้านเมือง บ้านเมืองก็หื้อความสะอาดแก่เฮา บ้านของเฮา เมืองของเฮา ถ้าบ่จ้วยกั๋นฮักษา ใผจะมาฮักษา ถ้าทุกคนเป๋นคนมักง่าย ตวยใจ๋ตั๋วเก่า ทำต๋ามอำเภอใจ๋ ตั๋วเองอยากทิ้งขว้างตี้ไหนก็ทิ้งขว้าง อยากกิ๋นตี้ไหนก็กิ๋น อยากถ่มน้ำลายตี้ไหนก็อยากถ่ม อยากหนักอยากเบาตี้ไหนก็ทำไป มันก็สกปรกอะ บ่คำนึง นะ ญาติโยม ท่านผู้ฟังญาติโยม นะ แม้ว่าเฮาจะจ้างพนักงาน คนงานไว้สักเต้าใด มันก็บ่ปอ ถ้าเฮาบ่จ้วยกั๋น แต่ถ้าเฮาหื้อความสะอาดแก่บ้านเมืองทะนุถนอม บ้านเมืองก็หื้อสิ่งนั้นแก่เฮา นี่ญาติโยม นะ เฮาจะต้องเป๋นคนตี้ฮักความสะอาด โดยเฉพาะระยะนี้ เมืองเจียงใหม่นี่เปิ้นก็รณรงค์หื้อคนมาแอ่ว มาเยี่ยมมาชม ตี้โบราณสถานอันตี้จะเป๋นมรดก เนี่ย แต่ถ้าเฮาไปทำความสกปรกแล้ว มันก็เป๋นก๋านว่าได้ประจานบ้านเมืองตั๋วเอง บ่ทำความสะอาดเรียบร้อยเนี่ย ญาติโยม ต้านผู้ฟังเกยกึ๊ดพ่องก่อว่า ถ้าเฮาอยากได้อะหยังสักอย่างนึ่ง แล้วจ๋ำเป๋นต้องเอาเงินไปซื้อ เฮาก็ย่อมมีสิทธิ์ตี้จะเลือกซื้อของตี้เฮาต้องก๋าน ของตี้เฮาชอบ แน่นอนเหลือเกินว่าถ้าเฮาบ่ชอบ เฮาก็บ่ซื้อ หรือซื้อแล้ว วันหน้ากลับใจ๋ เปลี่ยนใจ๋บ่ชอบ ก็เอาไปขายเหีย เอาไปแลก ก็ทำได้ แต่ว่าในชีวิตของเฮาบางครั้งนี่ เฮาจะต้องได้สิ่งใดสิ่งนึ่งตี้บ่จ๋ำเป๋นต้องซื้อ เพราะเป๋นของแจก เป๋นของฟรี เป๋นของตี้เขามอบหื้อโดยตี้บ่มีตางเลือก เมื่อได้มาแล้ว ปอใจ๋ก็ต๋าม ปอใจ๋ก็ต๋าม จ๋ำเป๋นต้องใจ๊ เอาไปขายก็บ่ได้ จะเอาไปแลกก็บ่ได้ เพราะเจ้าของจะต้องถามหาอยู่เสมอ เฮาอยากได้สิ่งใด บ่ได้สิ่งนั้น มันก็เป๋นตุ๊กข์ อยากได้สิ่งไหน บ่ได้สิ่งนั้นก็เป๋นตุ๊กข์ ตี้เฮาสวดกั๋น อยากได้สิ่งใดกลับบ่ได้ นี่เนาะ มันเป๋นตุ๊กข์อะ เฮาบ่อยากได้กลับได้ ซ้ำเป๋นตุ๊กข์หะมะ อะหยังตี้เฮาบ่อยากได้ ความแก่นี่ก่ะ ความเจ็บความชราเนี่ย เฮาบ่อยากได้อะ แต่ว่าเฮากลับได้ อะหยังตี้บ่ต้องซื้อ แล้วได้เลย เวลาเนี่ย เวลาตี้มันมีเนี่ย เฮาบ่ใจ้ได้ซื้อหรอก เวลาตี๋ 5 เวลา 6 โมง กำเดียวก็ 7 โมง มันบ่ใจ้ได้ซื้อนะ เฮ้อ อายุตวยอะ แม่เจ๊านี่ตื่นมาจะไปซื้อเวลากับไปซื้ออายุไว้สักหน้อยอะ กั๋วเฒ่าอะ มันบ่ได้ ได้ฮับทุกคนอะ ญาติโยมตังหลาย สิ่งตี้เฮาบ่อยากได้ เฮาต้องได้มัน ความเจ็บป่วย ความชรา อายุสังขารตี้ร่วงโรยไป ไม่อยากได้ เฮาบ่อยากได้เลย แต่มันได้ละ มันก็เป๋นตุ๊กข์ อยากได้สิ่งไหน บ่ได้สิ่งนั้นก็เป๋นตุ๊กข์ ก็อยากหนุ่มนะ อยากหนุ่มเหมือนเดิม อยากมีร่างกายแข็งแรง เนี่ย มันได้นะ ญาติโยม นอกจากวัตถุเครื่องใจ๊แล้วก็ยังมีอะหยังแถม ตี้เฮาต้องได้ ญาติโยมในวิถีชีวิตของฆราวาสญาติโยม ในวิถีของฆราวาสคฤหัสถ์นี่ เฮาจะต้องได้ก็คือครอบครัว ลูกหลานญาติมิตร สามีภรรยา ก๋านตี้ใผจะมีครอบครัวเป๋นสามีภรรยากั๋นนี่ บ่ใจ้เป๋นกั๋นได้ง่ายๆ นะ บางทีเป๋นเพราะผลกรรมเก่าในจาติก่อนส่งมา ฮ้องว่าบุพเพสันนิวาส เรื่องลูกนี่ก็เหมือนกั๋น ถ้าเลือกได้นี่ เฮาก็จะต้องเลือกเอาวิญญาณของเตวดา วิญญาณของเทพบนสวรรค์มาปฏิสนธินะ เฮาอยากหื้อลูกดีๆ ว่านอนสอนง่าย มีความฉลาด มีความกตัญญู อย่า แต่ก่อนนั้นน่ะ ญาติโยมมีสักกี่คนได้สมใจ๋ทุกอย่าง มีน้อยคนนะ ตี้จะได้สิ่งตี้ชอบใจ๋ ได้สามีมาแล้ว ได้ภรรยามาแล้ว ได้ลูกมาแล้ว บางทีก็บ่ปอใจ๋ จะเอาไปขาย เอาไปแจก เอาไปแลกเปลี่ยนตี้ไหนอ่ะ มันก็ไปขายไปแลกเปลี่ยนบ่ได้ จ๋ำเป๋นต้องอยู่ตวยกั๋นจ๋นกว่าจะต๋ายจากกั๋นไปครั้งใดครั้งนึ่งอ่ะ จ๋นกว่ามันจะหมดเวรหมดกรรมจากกั๋นไป ญาติโยมต้านตังหลาย ก็มีภาษิตบาลีปรากฏในอังคุตตรนิกาย ปัญจกนิบาต บาลีบทนี้เปิ้นก็มีว่า มนาปทายี ลภเต มนาปัง ผู้หื้อสิ่งตี้ชอบใจ๋ย่อมได้สิ่งตี้ชอบใจ๋ เพราะฉะนั้นคนโบราณเวลาจะหื้อตาน เปิ้นก็พิถีพิถันน่ะ เปิ้นมีความละเอียด มีความประณีต กว่าจะตานอะหยังแต่ละเตื้อแต่ละทีนี่ โอ้ ละเมียดละไม พิถีพิถันนะ ของตี้จะหื้อตานก็เป๋นของดี ของประเสริฐ อานิสงส์ตี้หื้อของดีของประเสริฐก็ย่อมประเสริฐ ส่งผลหื้อในภพต่อไปเวลาจะได้อะหยัง ก็ได้ของตี้ชอบใจ๋ ได้ของตี้ถูกใจ๋ ได้ของตี้ปอใจ๋ เพราะว่าทำเหตุไว้ดี หื้อของตี้ตั๋วเองชอบไว้ ตั้งไว้ดีแล้ว ญาติโยมต้านสาธุชน ญาติโยมต้านผู้ฟัง วันนึ่งวันนึ่ง เฮาต้องเสียเวลาเป๋นตุ๊กข์เกี่ยวกับก๋านบริหารสังขารเฮานี่บ่น้อยนะ มันตึงเต๊ะ ตื่นเจ๊ามา ต้องเข้าห้องน้ำ ล้างหน้า แปรงฟัน ทั้งๆ ตี้ตะคืนนี่ก่อนนอนเฮาก็แปรงมาแล้ว ตื่นนอนเฮาก็ต้องแปรงฟันแถม กิ๋นข้าวแล้วก็ต้องแปรงฟันแถม กิ๋นข้าวเจ๊าก็แปรงฟัน รับประทานอาหารกลางวันก็แปรงฟันแถม กิ๋นข้าวมาแลงเรียบร้อยก็แปรงฟันแถม ก่อนนอนก็แปรงฟันแถม แปรงแล้วแปรงเล่าก็ยังเหมือนเก่า เขี้ยวมันก็ยังลู่จะเสื่อมคลอนไป แปรงแล้วแปรงเล่าก็ยังเก่า ปากก็ยังเหม็นเหมือนเก่า อาบแล้วอาบเล่า ตั๋วก็ยังเหม็นโอเหม็นสาบอย่างเก่า เนี่ย ญาติโยม แปรงฟันแล้วก็อาบน้ำ บ่ว่าจะหนักจะเบา เอาของเก่าออกแล้ว ก็ยังต้องมาจัดก๋านของใหม่ใส่เข้าไปแถม ไหลเข้าไหลออก เสื้อผ้าตี้นุ่งตะวา ก็ต้องเปลี่ยน ถ้าบ่เปลี่ยนกำเดียวก็จะมีเรื่อง เห็นเนาะ ญาติโยม ต้านผู้ฟังตังหลาย นอกจากอาหารคาวหวาน อันเป๋นอาหารธรรมดาแล้ว ก็จะต้องปรนเปรอสังขารตั๋วนี้ด้วยเครื่องดื่ม มีน้ำชาเข้ามา มีกาแฟเข้ามา บางคนตี้หุมสมาคม มีเปื้อนมีฝูงน้อยก็มีเหล้าเบียร์ มีอะหยังต่างๆ หมากไทย หมากฝรั่ง เอากั๋นหื้อครบ บางคนเข้าไปในห้องน้ำ ก็ยังเอาบุหรี่เข้าไปตวยอยู่ อาตมานี่ก็ปวดหัวหลายเตื้อละ เข้าห้องน้ำไปจับกับคนสูบบุหรี่นี่นะ มันอย่ามาเจ็บหัวได้เนอ บางทีก็สูบแล้วก็เอาก้นบุหรี่น่ะขว้างในห้องน้ำ ไปอุดตันต้อแถม บางทีต้อมันบ่ระบาย ก้นบุหรี่ ส้นบุหรี่มันก็ไหลเต๋มหมดนะ ลอยฝุ่นเลย ป้า บ่เข้าท่า ควรจะสูบตี้มันโล่งๆ ไปสูบไก๋ๆ บ่ดีสูบในห้องน้ำ บ่ดีสูบในตี้คนอยู่หลาย เนี่ย ญาติโยม ก็มันเป๋นความสุขของเปิ้นน่ะ ก็ถูก ความสุขตั๋วเก่าแล้วมันเดือดร้อนคนอื่นน่ะ นะ ญาติโยม แล้วก็บางทีก็ บางคนก็มีความสุข เข้าห้องน้ำไปเป๋น 30 นาทีเปิ้นก็มี เนี่ย ในก๋านบริหารขันธ์ตั๋วนี้ บริหารสังขารตั๋วนี้ ญาติโยม ในพระพุทธศาสนา ปิ้นว่าอันเนี้ยมันเป๋นขันธ์ แบ่งออกเป๋นห้าขันธ์ มีห้าขันธ์ เบญจขันธ์ เบญจขันธ์เนี่ย ได้แก่ตี้เป๋นก้อน เป๋นก้อน เป๋นแก่น ตึงหมดมีอยู่ห้าก้อนห้าแก่น แต่ละขันธ์ แต่ละก้อน แต่ละแท่ง บ่ว่าจะเป๋นรูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ คือรูป เวทนา สัญญา สังขาร วิญญาณน่ะ นะ รูปขันโธ เวทนาขันโธ สัญญาขันโธ สังขาราขันโธ วิญญาณขันโธ แต่ละขันธ์ แต่ละขันธ์นี่ บ่ว่าจะเป๋นรูป เวทนา สัญญา สังขาร ต้องบริหาร นะ มันเป๋นตุ๊กข์ ต้องระวังฮักษา ตี้นิยมระวังฮักษาขันธ์ ก็เพราะว่าขันธ์ตึงห้าเนี่ย มันจะไปตกอยู่ในอำนาจของอนิจจัง ทุกขัง อนัตตา คือว่ามันบ่เตี้ยง มันเป๋นตุ๊กข์ สุดท้ายมันก็สลายไป เสื่อมไป บ่มีตั๋วต๋น นะ นัตถิขันธสมาทุกขา ตุ๊กข์ใดๆ เสมอด้วยขันธ์บ่มี ว่า เปิ้นว่าอี้นะ เนี่ย เป๋นความจริงตี้เฮาจะต้องบำรุงฮักษาดูแลขันธ์ห้า หื้อมันกิ๋น หื้อมันถ่าย หื้อมันพักผ่อน หื้อมันนอน หื้อมันออกก๋ำลัง หื้อมันได้ชำระล้าง หื้อมันได้อาบ ได้แต่งตั๋ว ขันธ์บางขันธ์นี่ ต้องถอดถอนทิ้ง นะ ญาติโยม เพราะว่าบางที โอ้ บ่ต้องก๋านหื้อมันได้งอกได้มีออกมาแถม จะเจ็บปวดอย่างใดก็จะต้องอดทน เพราะเป๋นเจ้าของขันธ์ อยากจะหื้อขันธ์ตั๋วเนี้ยมันงามมันสวย บางทีสังขารมันอ้วน ก็จะต้องลดมันลง ลดอาหาร ต้องออกก๋ำลังเนี่ย ถ้ามันผอมล้ำไป ก็ต้องบำรุงแถม อย่า เฮ้อ บ่ว่าจะอ้วนล้ำไป ผอมล้ำไป มันก็เป๋นตุ๊กข์เต้านั้นน่ะ เตสัง วูปสโม สุโข ก๋านเข้าไปสงบสังขารเหล่านั้นเป๋นสุข ญาติโยมเน่อ ผ่อเวลาแล้วก็อู้ไปก็ไล่มาติ๊กๆ ประชาสัมพันธ์เหียสักเล็กน้อย วันตี้ 9 เน่อญาติโยม วันตี้ 9 ตุลาคม วันนี้วันตี้ 4 วันตี้ 9 ก็ขอเจริญปอนไปฮ่วมกั๋นทำบุญ อุทิศถวายหลวงปู่พระราชธรรมลังการ อดีตเจ้าวาดวัดบุญวาทย์วิหาร อดีตตี้ปรึกษาเจ้าคณะภาค 6 ในวันตี้ 9 ตุลาคม ออกเดินทาง 8 โมง แล้วก็เฮาก็ไปกิ๋นข้าวตอนกั๋นตี้วัดบรรพตสถิต วัดของอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ วัดบรรพตสถิต ตี้ต้านสมชาติ ชาตปัญโญ เปิ้นอยู่หั้นนะกะ ไปวัดหั้นน่ะ วัดบรรพตสถิต รวมตั๋วกั๋นหั้นเรียบร้อย ถวายภัตตาหารเพล ญาติโยมห่อข้าวไปคนเดียวเด้อ ห่อข้าวไปของใผของมันเด้อ วันตี้ 9 นะ ฉันเพลแล้ว รับประทานอาหารกลางวันเรียบร้อยดีแล้ว ก็ไปตี้วัดบุญวาทย์วิหาร ฮอมกั๋นหั้นนะ ฮอมกั๋นหั้นเป๋นน้ำแล้วไปเหียเลย แป๋งสองต้น ฮอมกั๋น ส่วนญาติโยมตี้อยู่ตางลำปาง อยู่ในเขตตั๋วเมือง จะไปอยู่ตี้วัดบุญญาวาสหั้นท่าก็ได้เด้อ วันตี้ 9นะ ในนามพระสงฆ์เผยแผ่ธรรมะตางสถานีวิทยุ ในนามผู้ฟังเน่อ ในนามผู้ฟังหมู่เฮาตังหลายตึงหมดตึงหมู่นี่นะ เฮาบ่ได้ไปฮ่วมกั๋นเป๋นกิจจลักษณะกำเตื้อ ก็ทุกครั้งก็ล้วนแล้วไปส่วนตั๋วพ่อง ไปในนามนั่นในนามนี้ แต่อันนี้เฮาไปในนามผู้ฟัง เป๋นจาใด ก็เพราะว่าตี้เฮาได้ยินได้ฟังวิทยุตึงวันตึงวันนี้ โดยเฉพาะญาติโยมตี้ฟังคลื่น 106.5 สถานีวิทยุนี่ก็ตั้งอยู่ตี้วัดบุญญาวาสวิหาร โดยคุณูปการของหลวงปู่พระราชธรรมาลังการ เปิ้นได้ตั้งวิทยาลัยสงฆ์นครลำปาง แล้วก็มีสถานีวิทยุเผยแผ่ธรรมะอยู่ตี้วัดบุญญาวาสวิหารนี้ อันนั้นเฮาก็สร้าง มาทำความกตัญญู แสดงความกตัญญู วันตี้ 9เนาะ กำอั้นเฮาไปได้ยินกั๋นเนาะ นะ แล้วก็สถานี 106.5 นี่เปิ้นก็เชื่อมสัญญาณเอารายก๋านครูบาอาจ๋ารย์ไปเผยแผ่ ญาติโยมก็ได้ฮับฟังกั๋นนักขึ้น ญาติโยมเขามีเสียงตอบฮับมา โอ้ ม่วน ได้ฟังกั๋นตั้งแต่ตี 4 ตี 5 ไปเถิงขวายปู๊น เมื่อวันก็ฟังสาระบันเทิงอื่นๆ เมื่อค่ำมาก็ได้ยินได้ฟังกั๋น ทำหื้อคนเฒ่าคนแก่ ทำหื้อญาติโยมเขามีความสุขนักขึ้น เมื่อเฮามีความสุขใจ๋แล้ว เฮาก็มาร่วมกั๋น แสดงความสามัคคี บ่ว่าคณะสงฆ์ บ่ว่าคณะศรัทธา วันตี้ 9 ตุลาเนาะ นัดหมายกั๋นไว้เน่อ จะได้ไปปะไปอู้ไปจ๋ากั๋นนะ ขอเจริญพร วันตี้ 9 แล้วก็วันตี้ 22 ตุลานี่ก็คณะสงฆ์อำเภอดอยหล่อ ขอเจิญจวนฮ่วมงานธรรมสัญจรฟังเทศน์ ตี้วัดพระธาตุโขงขาว วันตี้ 22 ตุลา ซึ่งเป๋นวันอาทิตย์ เวลาตั้งแต่13 นาฬิกา บ่ายโมงเป๋นต้นไปเน่อ ตี้วัดพระธาตุโขงขาว ขอเจิญจวนญาติโยมตังหลาย อนุโมทนา อันนี้ก็ศรัทธาดงหาดนาค แม่สุแก้ว เประกัญญา มาร่วมบุญเป๋นก้าน้ำก้าไฟ ฝากไปตานตี้ลำปางตวย คณะศรัทธาบ้านดงหาดนาค แม่หลวงพัก ชัยมาลาเน่อ บ้านน้ำดิบ ได้ฮับแล้ว อนุโมทนา นางสาวทิพย์สุคน ชัยมงคล บ้านตุ้งเซี่ยว 100 บาท อนุโมทนา แม่บัวลอย สุยเสน สันพระเนตร สันทราย อนุโมทนา เหรียญทอง จันทร์บุญ สันพระเนตร สุวรรณี ยาวิละ บ้านก๋างทุ่งเหนือ แล้วก็มีมนฤดี วงศายะ ก้าน้ำก้าไฟอยู่แต้นดอกไม้พุทธนิมิต 100 บาท นายเสนอ แก้วแดง นางพรทิพย์ นันทิ พร้อมครอบครัว บ้านก๋างทุ่ง สันพระเนตร แม่บัวลอยตวยเน่อ สุยเสน อนุโมทนา แม่อำพร พระสุ บ้านสันสี สันทราย ตั้งแต่ธรรมสัญจรเมื่อแล้วละเนาะ แล้วก็มียายทองแถม วงศ์สินธุวิเศษ ร้อยตำรวจตรีสุจักร พรหมเสน พร้อมครอบครัว ร่วมทำบุญมาประจ๋ำเดือน 500 บาท เป๋นก้าอินเทอร์เน็ต ก้าน้ำก้าไฟ แล้วก็ผู้ตี้บริจาคประจ๋ำเดือนก็อนุโมทนา กับแม่จันเดือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อำมารา วงแหวน แม่กันดา ศรีเนตร แล้วก็แม่ครูเกษณี ชัยเทพ นางพัฒนันท์ วิจิตรไพศาล ร้านนานาพันธ์ อำเภอฝาง โดยคุณโยมกนกพิษ ชัยนา อันนี้เปิ้นได้ร่วมบุญมาเป๋นประจ๋ำเดือนเนาะ แล้วก็มีโยมจงรัก ได้มาร่วมบุญตวย ก็ขออนุโมทนา เป๋นบุญเป๋นกุศลตี้ได้ร่วมบุญมาเนาะ ขอหื้อบุญกุศลนั้นจงหื้อต้านตี้กล่าวนามมา หรือว่าต้านตี้บริจาคมา บ่ได้เอ่ยก็ดี ก็ขอหื้อมีความสุขความเจริญเนาะ ทุกคนทุกท่าน เกือบลืมแถมกำนึ่ง แถมงานนึ่ง วันตี้ 8 เนาะ วันตี้ 8 นี่ก็ญาติโยมตังสันทราย ญาติโยมตังสันทราย ใผอยู่ใก้วัดบ้านต้อ บ้านต้อสันทราย เจิญจวนฮ่วมฟังเทศน์ฟังบรรยายเนาะ โครงก๋านธรรมสัญจรของคณะสงฆ์สันทรายนะ ตี้วัดบ้านต้อ เวลา 9 โมงเป๋นต้นไป กะเจิญจวนญาติโยม ตี้วัดบ้านต้อสันทราย วันตี้ 8 ตุลา อาตมาภาพจะได้ไปบรรยายธรรมตี้หั้นเนาะ ของคณะสงฆ์ตำบลสันทรายหลวง ตี้วัดบ้านต้อ บ้านต้อสันทรายปู้นนะ บ้านต้อมีหลายตี้ บ้านต้อป่าตันก็มี อันนี้บ้านต้อสันทรายนะ เอาหมดแล้ว ต่อไปก็เอาปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ได้ฟังธรรมะ แล้วก็ได้ฮับปอน สบายอกสบายใจ๋ไปแล้ว ต๋อนนี้ไปเหลือเวลาแถม 8-9 นาที ใผจะอู้จะจ๋า ค้างไว้ตะวาเมื่อเจ๊า ตะวันซืนก่ะ ตะวานี่มี ก็ขอเจริญปอนเน่อ แล้วก็ห้วยตองสักนี่ก็ระบบไฟฟ้าขัดข้องได้ 2 วันละ มันเป๋นหยังฮู้ ต้องมีคนไปเปิดก่อน ระบบอัตโนมัติมันเป๋นลายละ ก๊านอัตโนมือ แล้ววันนี้ต้องไปเช็คแหมะ คนเฒ่าตังจอมตอง ตังบ้านโฮ่ง ตังเวียงหนองล่องนี่มันได้ยินนะ แต่ตั้งแต่ดอยหล่อขึ้นเหนือไปปู้นนี่ ก็ฟังตี้บ้านทุ่งเรดิโอ ฟังตี้แดนดินถิ่นล้านนานี่ชัดเจน ตั้งแต่ปากตางตาลี่ล่องใต้ไปบ่ดาย ดักแซบขวายบึดก่อน จะไปยื้อไปผ่อ 2 วัน 2 วันแล้วมันผิดสังเกต มันบ่ต๋ามเวลา ก็บ่เป๋นหยัง มันบ่เป๋นต๋ามนั้นก็ต้องแก้ไข มันเป๋นตี้ระบบไฟฟ้านะ เครื่องส่งดี คอมพิวเตอร์ดี แต่ว่าระบบอัตโนมัติเนี่ย มันบ่เปิดต๋ามเวลาตี้เฮาตั้งไว้สักกำ เอาจะโทรก็โทรเลยเน่อ 0998366322 เจริญพร เจริญพร โทรจากไหน เจ้า จากบ้านดิน สันป่าตอง เจ้า แม่มุกดาเจ้า อ๋อ แม่มุกดา เจ้า หายไปเมินเนาะ แม่มุกดา เจ้า สบายดีกา หายไปจัดเมิน เจ้า เออ ฝนตกว่า เออ ฝนตกก่อเจ้า หยุดแล้วเหรอ หยุดได้ 2 วันแล้ว เจ้า ฝนมันหยุดได้ 2 วันแล้ว แด ดฮ้อนเนาะ ตะวาก็แดด วันนี้ก็จะมีแดด เจ้า แถมอ่ะ ฟังต้านเจ้าเสร็จรับละ เออ อยู่ดีมีสุข เจ้า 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 โอ้ บรรยายชั่วโมงเดียวบ่ได้หลับละกั๋นเหีย เออ นั่น ไปได้ฟังอะหยังดีๆ ว่ะ เจริญพร เออ ไหว้สาเจ้าต้านพระครู ฟังได้ดีอยู่บ่เจ้า โทรจากไหน เมืองฝางเจ้า วัดพระบาทอุดมเจ้า เมืองฝางก็ดีนะกะ ห้วยตองสักบ่ได้บ่ดีอะ โมทนาเน่อ เจ้า ไหว้สา 0998366322 เจริญพร ไหว้สาเจ้า โทรจากไหน โทรจากไหน สำเร็จเจ้า อ๋อ แม่อุ๊ยติ๊บกะ เจ้า อ๋อ แม่อุ๊ยติ๊บ แม่อุ๊ยติ๊บ วันตี้ 9 ก็จะไปตวยอยู่เนี่ย เออ ไปกั๋นกะ เน่อ เจ้า ไปหดน้ำ สรงน้ำศพเฮาก็บ่ได้ไปอะ ครบรอบ 7 วันเฮาก็บ่ได้ไปอะ อันนี้ก็มันก็เบาบางพ่องแล้วกะ วันตี้ 9 นี่ เออ ฝน เออ เมีย ฝนเมีย เออ อยู่ดีมีสุขเน่อ เจ้า สันมาเข็ด เจ้า เจริญพร เจริญพร ติดแล้วเน่อ เออ อย่างอั้นเนาะ ไปเปิดวิทยุดังไง ป้า เอามาใหม่ เจริญพร ปิดวิทยุเหียกะ เออ ลุ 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 โทรหากั๋นเล่นบ่ปิดวิทยุ เสียงมันสูนกั๋นนะ เอามา เจริญพร ไหว้สาเจ้า โทรจากไหน แม่น้อยต้าโทกเจ้า อ๋อ แม่น้อยต้าโทก เจ้า ได้ยินถี่ก่อ ดีเจ้า แม่น้อยนี่ ชัดเจนดีเจ้า บุญญา แม่น้อยนี่ทุกรายก๋านเลย แม่น้อยนี่ เมินว่าบ่ได้โทรหาต้านน่ะ บ่ว่าต๋อนเจ๊า ต๋อนบ่าย ต๋อนค่ำนี่นะ เจ้า อยู่ดีมีสุข ทุกคนละเจ้า โอ้ ดีแล้วก่ะ ดีแล้ว ฟังม่วนใจ๋ก็ดีแล้วเน่อ เจ้า อยู่ดีมีสุข แม่น้อยต้าโทกลำปาง เมืองรถม้า เจริญพร กราบไหว้สาเจ้า โทรจากไหน ไอ้น้อยเจ้า 98 บ่ได้ยินเจ้า ได้ยินก็ต๋ามตี้บอกไปตะกี้นะก่ะ เจ้า โมทนา ควาย ควายบึดปุ้น เจ้า ควายบึดปุ้นน่ะ จะไปผ่อก่อน เจริญพร เจ้า พระครู โทรจากตี้ไหน เจ้า ฮะ ปานีจากลำปางเจ้า ลำปางปานี แม่ปานีเจ้า ลำปางบ้านหยังอ่ะ ไก๋ล้ำอ่ะ บ้านห้วยหีเจ้า ตำบลต้นธงชัยเจ้า ต้นธงชัยนี่ก่ะ เจ้า เออ ฟังชัดดีเนาะ เจ้า ชัดอยู่เจ้า เออ อนุโมทนาเน่อ เจ้า แล้วก็วันตี้ 15 ตุลา อันนี้ธรรมสัญจร ตี้วัดฮ่องกู่ ป่างิ้ว ฮ่องกู่เวียงป่าเป้าปู๊น เวลาบ่ายโมง วันอาทิตย์ตี้ 15 ตุลา เมื่ออาทิตย์แล้วแก้ไขนะ ว่า 15 พฤศจิกา เปลี่ยน แก้ไขเป๋น 15 ตุลา เวลา 13 นาฬิกา บ่ายโมง เจริญพร ไหว้สาเจ้าต้านพระครู แม่บัวลอย บ้านสบเก๊าะ ตำบลตะเก๊าะ อำเภอแม่สวย ฟังชัดเจนเจ้า แม่สวย แม่สวย เจ้า ฟังตลอด ฟังอาจ๋ารย์ตะบ่ได้ บ่เบามาละเจ้า เออ ดีแล้ว เจ้า ได้บุญ ได้กุศลจัดนัก แต่อาจ๋ารย์ตี้ ครูบาตี้ต๋ายนี่เจ้าบริจาคไปแล้ว 100 บาทเจ้า โมทนาเน่อ เจ้า สา ธุ อาจ๋ารย์เดินตางปลอดภัยเน่อ ไปเตี้ย ไปเตี้ย วันตี้ 4 อยู่ ไปวันตี้ 9 ปู้นก่อน เจริญพร เจ้า ไหว้สาเจ้าต้าน อ้าว ป้าสีดาเน่อเจ้า ว่าจะใด เออ ป้าสีดาเกิดเถิงแม่อุ๊ยล่า ย่าเจ้า กี้ต้านว่าบ้านดงหันนาค ป้าดาเกิดเถิงแม่อุ๊ยล่า ก็ ก็อยู่ปกติ ไปหาอุ๊ยล่าเน่อ เจ้า ถ้าจะสบายดีอยู่เนาะ อยู่เมินๆ นะอุ๊ยเน่อ อุ๊ยล่า วงศายะ เจ้า ไหว้สาเจ้า ตี้วันตี้ 9 ปะกั๋นเน่อเจ้า โมทนา กู้เตื้อนี่ก็ไปกิ๋นไปตาน อุ๊ยล่า 90 ป๋ายแล้วลูก นะ ก็ไปไหนบ่ค่อยไหวละ ร่างก๋ายโรยรา ใจ๋นี่ตึกนะ ปะโธ่ บ่เป๋นหยังอะ บ่เจ็บบ่ป่วยหยังอะเนาะ อ้าว อยู่ดีมีสุข ลาไปก่อน ปะกั๋นแถมใหม่ วันพูกวันพัด เวลาเดียวกั๋นนี้ ตี 5 เถิง 6 โมง อายุ วัณโณ สุขัง พลัง